อยผีปันน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง คุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดา ป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี ลุกขึ้นแต่เจ๊า ก้าวไปข้างหน้า ทำงานแข่งกับเวลา เพื่อพัฒนาตนเองและสังคม อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 17 เดือนกรกฎาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 10 เหนือ แฮม 15 ค่ำ วันนี้เป๋นวันพระวันศีล เป๋นวันเดือนดับ เดือน 10 แรกดับวันนี้ 10 ทับ 1 วันพูกก็ 10 ตี้ 2 เป๋นเดือน 10 ตี้ 2 ก็จะออก 1 ค่ำวันพูก วันตี้ 18 วันนี้เป๋นวันพระวันศีล หลายผู้หลายท่านก็เกียมตั๋ว ตี้จะไปวัด ปฏิบัติหน้าตี้จาวพุทธ ใส่บาตรทำบุญ บางท่านก็ลุกมาเตรียมกับข้าวกับป๋า หุงหาอาหาร บางท่านก็ตื่นมาตั้งแต่เจ๊า ตี 3 ตี 4 จะลุกมาก็บ่แจ้งดีแต๊เตื้อ ก็นอนขาบนอนฟังอยู่ตี้นอนหั้นก่อน นอนฟังก็ได้ เอาความสะดวกสบายของญาติโยมตังหลายว่า จะอยู่ตี้ไหนก็ฟังรายก๋านนี้ รายก๋านนี้มีจื้อว่ารายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายเป๋นประจ๋ำ ทุกวันจั๋นทร์ วันพุธ แล้วก็วันพฤหัสบดี ส่วนวันอื่น เวลาอื่นนั้น ก็มีครูบาอาจ๋ารย์รูปอื่นต๋นอื่นเปิ้นได้มาทำหน้าตี้ เผยแผ่พระพุทธศาสนาร่วมกั๋น ก็ขอกราบขอบพระคุณในน้ำจิตน้ำใจ๋ครูบาอาจ๋ารย์ตี้จัดรายก๋านกู้ต๋นกู้องค์ ตี้อุตส่าห์เสียสละเวลา มาฟัง มาทำ มาปฏิบัติ บางต๋นบางรูปเปิ้นก็ฟังตวย บางตี้บางแห่งครูบาอาจ๋ารย์เปิ้นก็เปิดใส่เครื่องเสียงในวัดในวา เป๋นก๋านเอิ้นบอกกล่าวปลุกจิตปลุกใจ๋ ปลุกศรัทธาหื้อเกิดขึ้น ก็ต้องขอกราบขอบพระคุณ ตางลำปางนี่ก็หลวงป้อพระครูอุดมสิริทัศน์ เจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมา ตำบลหัวฝายกะเนาะ ใจ้ตุ้งฝาย ตำบลหัวฝาย เปิ้นเปิดออกลำโพงในวัด เจ๊ามานี่ได้ยินกั๋น ญาติโยมมาวัดก็ได้ยินได้ฟัง ทำก๋านทำงานกวาดขี้โข่ไปตวย ฟังรายก๋านไปตวย ม่วนอกม่วนใจ๋ ครูบาอาจ๋ารย์แถมหลายต๋น มหาเถระ เปิ้นฟังเวลาไปปะต๋ามงานตี้ไหน เปิ้นก็จั้งมาตักมาอู้ นะ ตางในฮั้วในเวียงอย่างกับวัดหลวงพ่อวัดชัยมงคลกานี่ ตุ๊ลุงหลวงพ่อทองคำวัดศาลาน้ำแป้หางดงนี่ แล้วก็หลวงพ่อวัดพุทธนิมิตร หลวงพ่อพระครูตี้ปรึกษาเจ้าคณะอำเภอจอมตอง พระครูอินทญาณรังสี หลวงพ่อพระครูสุทธิญาณรังสีกา แม่วาง เหล่าป่าฝาง โอ้ แหลมหลายๆ ต๋น เนี่ย ฟังอยู่เน่อ เปิ้นจั่งมา วัดดอยเคาะแถม ตางในเวียงนะ เปิ้นฟังกั๋น ต้องขอกราบขอบพระคุณตวยทุกพื้นตี้ บ่ว่าจะเจียงฮาย ลำปาง เจียงใหม่ เมืองน่าน ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตี้ลืมบ่ได้ก็คือสถานีวิทยุ แต่ละตี้แต่ละแห่งนี่ เปิ้นเสียสละเวลา มอบเวลา ถวายเวลาหื้อกับพระพุทธศาสนา ขอบุญกุศล ตี้เปิ้นได้มอบเวลาถวายเวลานี้ หื้อเจ้าของสถานี ครอบครัว กิจก๋านงานหน้าตี้ สุขภาพร่างก๋าย หื้อดีงาม เบิกบาน เจริญรุ่งเรือง อาศัยบุญกุศลแล้วก็เสียงน้ำเสียงธรรมนี่ ไปเถิงบ้านเถิงจอง เป๋นกระบอกเสียง เป๋นสื่อ หื้อคนตังหลายได้ฮับฟัง เฮาสังเกตว่า คนไปงานตี้วัดตุ้งโป่งเมื่อตะวาวันซืน เมื่อวันเสาร์ตี้ 15 เนี่ย อันนั้นคือส่วนนึ่ง ห้าส่วนนี่ตี้ไปงานตุ้งโป่งนี่คงจะนึ่งส่วนเนาะ ตี้เปิ้นบ่ได้ไปแหมสี่ส่วน ตี้เปิ้นติดธุระกา อยู่ไก๋กาเนี่ย ใผตี้ปอเสียสละ ปอจะไปได้ก็ไปฮ่วมกั๋นเนาะ พลาดวันตี้ 15 ก็ไปเดือนหน้า 13 สิงหา บางท่านก็ได้ไปตั้งใจ๋แล้ว จะไปเถิงสองตี้สองงาน บางท่านก็ โอ้ 15 บ่ได้ไปหล่อเตียนสักกำ จะไปตานเหีย วันตี้ 13 โอ้ อย่างอี้ก็ได้ บางท่านบ่ได้ไปก็ฝากไป ได้ยินข่าวว่า คนตี้หั้นบ้านนี้ เฮาฮู้จัก ก็ฝากไปร่วมบุญก็ได้ ญาติโยมก็ต้องขออนุโมทนาบุญตวย ก็ญาติโยมต้านตังหลายเน่อ งานตี้ผ่านไปนี่ วันนี้ก็คงจะเป๋นก๋านได้สรุปงานนะ สรุปงานแล้วก็อู้ธรรมะเหียน้อย ก็คงจะปอดีกับเวลา ส่วนธรรมะอื่นๆ ก็เอามาอู้วันปุ๊ดกา วันผัดกา อี้เนาะ งานก็ผ่านไปเนี่ย ทุกอย่างอะ ญาติโยม เหมือนกำตี้เปิ้นว่า งานเลี้ยงย่อมมีวันเลิกลา วันนั้นเฮามีความสุขเต๋มตี้ เฮาก็จะบอกว่า หื้ออยู่ตึกวันนั้น มันก็เป๋นไปบ่ได้ มันก็ต้องเปลี่ยนแปลงไป จากวันนี้ จากวันไหน ตี้สุดมาวันเวลาก็ต้องเปลี่ยนแปลงไป วันนี้วันตี้ 17 แล้ว เหมือนเฮาอู้ว่า เฮาก็หาไปตะวานี่เนาะ ความฮู้สึกนะ หลายๆ ท่าน โอ้ บางท่านตั้งใจ๋ไว้เป๋นเดือนๆ เนี่ย เวลาตี้เฮาอยู่ตวยกั๋น เวลาตี้เฮากิ๋นตานทำบุญหั้นน่ะ โอ้ มันหยังมาเวย กิจกรรมอะหยังนี่แน่นขนาดเลย ถี่ยิบ ครูบาอาจ๋ารย์ไปได้ปะญาติโยมอย่างครบสักกำ จัดเสียดายเหมือนกั๋น ตัดรายก๋านออกไปหลายรายก๋านก็อินดูเหมือนกั๋น บางท่าน ญาติโยมก็ บางคนเปิ้นก็อยู่เมินแต๊เน่อ นั่งนิมอยู่หั้น 8 โมงเถิงเตี้ยงอะโด กิ๋นข้าวก็กิ๋นหั้นน่ะ เนี่ยหยังเถิงบ่กล้าลุก เก้าอี้บ่มี กั๋ว กั๋วเขามายึดเก้าอี้ไป โอ้ ต่างคนก็ต่างบ่มีใผเดือดใผจ่มอะหยังอะเนาะ อยู่กั๋นไป นั่งกั๋นไป บรรยากาศเหล่านี้นี่ มันตึงเป๋นอย่างอี้มาเมินแล้ว หมู่คลื่นสีขาวเฮา คืออยู่กั๋นอย่างนั้นนะ ยอมนั่งกับปื้นก็มี งานอะหยัง ปะตี้ดอยนางแก้วปะ เฮากึ๊ดใจ๋ โอ้ พ่องก็เอาสาดปู เอาสาดไปคนเดียว เฮากึ๊ดใจ๋แล้วเนาะ กึ๊ดตั้งแต่บ้าน เฮาก็เกียมไปเอง ญาติโยม อันนั้นก็สรุปได้อยู่ห้าหัวข้อ งานวันตี้ 15 ตานไปอยู่ 15 วัด ก็มาได้อยู่ห้าหัวข้อนี้ หัวข้อตี้นึ่ง เอาเป๋นห้า บ ห้า บ หนึ่ง บริเวณ สอง บริวาร สาม บริการ สี่ บริหาร ห้า บริบูรณ์ นั่น เฮาจะมาอู้กั๋น งานตี้ผ่านไปแล้วก็งานตี้จะเกิดขึ้นแถม ตึงอดีตและอนาคตอี้เนาะ บริเวณ เอาบริเวณก่อน บริเวณนี่ก็ โอ้ ปอดีใจ๊ได้ เถิงขั้นดีตี้สุด เรื่องก๋านตี้จอดรถอะหยังอี้นะ ในโฮงเฮียนก็ตี้จอดปะเลอะ ในวัดก็กว้าง อาตมาไปยื้อผ่อในวัดก็รถจอดแค่สี่คันนะ แสดงว่า อ้อ รถไปจอดตังลุ่มปู้นหมดลู่ เก๊าหนทีก็ว่า อ้าว บริเวณสนามโฮงเฮียนกับในวัดนี่สงวนหื้อพระคุณเจ้า ในวัดนี่อาตมาเตียวไปก็จอดข้างวิหารเหียสองสามคัน บ่กี่คันน่ะนะ ก็ดีเหมือนกั๋น ส่วนใหญ่เป๋นรถพระมหาเถระครูบาอาจ๋ารย์ เปิ้นจอดในวัดสะดวกสบาย ช่วงตี้เปิ้นรอพิธีเปิ้นก็พักผ่อนในวัด เออ เป๋นสัดเป๋นส่วนดี สนามโฮงเฮียนก็เป๋นตี้จอดรถตู้ รถญาติโยมเขาส่วนนึ่ง นะ สนามตี้ทำพิธีเปิ้นก็ญาติโยมเขาก็จอดกั๋นนักหลายอยู่ ก็ถือว่าบริเวณนี่ก็ดี ใจ๊ได้ แต่ว่าความคับแคบเรื่องก๋านนั่งนี่ก็ต้อง มันเป๋นธรรมดาเนาะ เพราะว่าเปิ้นก็บ่เกยกำเตื้อ ก็นึกว่าคนจะบ่หลายเนี่ย กำว่าก็นึกว่าเนี่ย มันบ่ได้นะ อาตมาเขานี่ผ่านแต่ละงาน หรือว่าญาติโยมเขาเองผ่านแต่ละงานนี่ เฮาตึงนึกว่า เออ มันก็ในนั้นตึงบ่ปออยู่ดี เกียมเต็มตี้แล้ว มันก็บ่ปออยู่ดี เพราะว่าเฮาก็ประเมินคนบ่ได้เนาะ นั่งผ่อรถไหลเข้า หยับ หยับไหลเข้า เดี๋ยวก็รถตู้ตวยกั๋นมาเป๋นเส้นกั๋น เดี๋ยวก็รถส่วนตั๋วไหลเข้ามาอยู่ติ๊กๆ โอ้ ดีนะ ส่วนนึ่งยังปิ๊กออกไปก่อนก็มีนะ เพราะว่าเปิ้นไปแอ่วไปหยังกั๋น เปิ้นก็หล่อเตียนเรียบร้อย เปิ้นก็ตานต้นเรียบร้อย เปิ้นก็ไปแอ่วเยียะ ระบายออกไปพ่องนะ ถ้าจึ่งกั๋นอยู่หั้นหมดนี่ โอ้ บริเวณนี่บ่ปอ พ่องก็ไปอยู่เต๋มหมู่ปืนเก๊าไม้หยังต่างๆ เออ เสียดายอย่างนึ่งก็คือ เนี่ย ครูบาอาจ๋ารย์บ่ได้ปบปะญาติโยมครบหมดนะกะเนาะ แล้วก็อากาศก็ยังแควนอยู่ ยังมีบดเป๋นครั้งเป๋นเตื้อ แดดออกเป๋นเตื้อนี่นะ ธรรมดาคนไปรวมกั๋นหลาย ไอคนนี่มันฮ้อนอยู่เนาะ ลองอยู่อึบอยู่ใก้กั๋นนี่มันได้ระบาย มันฮ้อนมันอวม นี่ ก็บริเวณนี่ก็ถือว่าใจ๊ได้ ผ่าน วันนี้ก็เป่งลึงแล้วกา แต่ว่ากับอันวันนี้อะ ต่อไปอู้เถิงบริวาร บริวารนี่หมายเถิงหยัง ก็หมายเถิงหมู่เฮาตังหลายเนี่ย เนี่ย พุทธศาสนิกชน ครูบาอาจ๋ารย์ศรัทธาครู ตลอดจ๋นเถิงปี้น้องศรัทธาบ้านตุ้งโป่ง ตี้เปิ้นได้จ้วยกั๋น บุคลากรของเฮานี่ เฮาทำงานร่วมกั๋นนี่คือทำจ้วยกั๋นหมด สังเกตญาติโยมผ่อ ตุ๊เจ้าพระเณรทำหมด บ่ได้มีใผเป๋นนาย บ่กึ๊ดใผเป๋นนาย อาตมาว่างก็ทำหมดอะ ครูบาอาจ๋ารย์ผ่อเต๊อะ ตุ๊ลุงแดงเขา หลวงพ่อตุ๊ลุงดอยเขา เยียะก๋านหมดนะ พระเจ้าพระสงฆ์นะ เนี่ย บ่ว่าจะแผนกใดก็จ้วยกั๋น ละจากไมค์ก็ไปตังโต๊ะเนี่ย ละจากโต๊ะก็ไปตังครัวนั่นครัวนี่ โอ้ จ้วยกั๋น นี่ เฮาเป๋นหมู่เกี่ยวเดียวกั๋น ทำงานมันมีความสุข เนี่ย ญาติโยมต้านตังหลาย แล้วก็ตี้เปิ้นว่า อาตมาเป๋นผู้อำนวยก๋านนี่คือบ่ใจ้เป๋นอย่างผู้อำนวยก๋านโฮงเฮียน หรือว่าผู้อำนวยก๋านโฮงยา บ่ใจ้อย่างอั้นนะ อำนวยก๋านคืออำนวยแต๊ๆ เออ อันใดมันติดขัด เฮาก็ไปอำนวยหื้อมันสะดวกเอกอะ บ่ได้ไปจี้นิ้วบอก บ่ได้ไปออกกำสั่งอะหยัง คือเฮาฮู้กั๋นแล้ว ทำกั๋นไป อันใดทำได้ก็ทำ บางทีญาติโยมเปิ้นบ่เกยหัน โอ้ ต้านพระครู ต้านนั้นตุ๊ลุงหยังไปยกครัว โอ้ มันเป๋นธรรมดาไปแล้ว ตุ๊ลุงแดงเขา ครูบาอาจ๋ารย์ ตี้เฮาอยู่กั๋นตังเก๊าจ๋นเถิงแล้วเนี่ย จ๋นแล้วหมดเนี่ย อันนั้นมันเป๋นภาพตี้จ๋ำติดต๋าของญาติโยมหลายๆ คนตี้ไปร่วมงานขึ้นสีขาวมาตลอดอยู่แล้ว มันเป๋นธรรมดาอยู่แล้ว แต่สำหรับคนตี้มาฮ่วมใหม่ๆ เปิ้นก็จะแปลกต๋าหน่อย โอ้ ต้านพระครูหลวงปู่ไปยกแผวครัวปู๊นแต๊ เออ ไปเยียะแผวนั้นแผวนี้ โอ้ บ่จะไปเยียะ ต้านจะไปเยียะ มัน ญาติโยมเขากึ๊ดจาอั้น เออ อาตมาเขากึ๊ดว่า เมื่อออกจากงานไปแล้วนี่ สละหมด เออ บ่ได้เอาต๋ำแหน่ง บ่ได้เอายศ บ่ได้เอาหยังไปตวย ลุยงานตวยกั๋น นี่ มันเถิงได้ใจ๋กั๋น ก็เลยราบรื่น จ้วยกั๋นคนละไม้ละมือ บางทีศรัทธาเปิ้นก็บ่ฮู้ เพราะว่าเปิ้นก็บ่เกยทำ เนี่ย เฮาจะไปตำหนิเปิ้นว่า โอ้ เปิ้นหยังมาเยียะอย่างอั้นอยู่เนี่ย เมื่อเฮาฮู้ เฮาก็ทำเหีย หมายเถิงตั๋วเฮาตังหลายนะ เฮาจะไปเมามัวนั่งตำหนิในใจ๋ เปิ้นเยียะหยังบ่อย่างอั้น เปิ้นเยียะหยังบ่อย่างอี้ สู้เฮาแก้ไขใจ๋ของเฮาดีกว่า มันสบายดี ดีเฮาก็ไปเล็งแก้ไขคนอื่น ถ้าเฮาไปเล็งแก้ไขคนอื่นนี่ เฮาจะตุ๊กใจ๋ มันก็เป๋นกำถามอยู่หั้นอยู่ตลอดอะ เยียะหยังบ่เป๋นอย่างอั้น เยียะหยังบ่เป๋นอย่างอี้ สู้เฮา เออ มันตึงเป๋นอย่างอั้นนะ อี้ มันเป๋นอย่างนั้นเอง อย่างอี้นี่เฮาสบายใจ๋ แล้วก็บ่ตุ๊กตวย บริเวณผ่านไป บริวารผ่านไป ต่อไปเรื่องบริการ บริการนี่ก็ตั้งแต่เรื่องก๋านต้อนฮับ ตั้งแต่เรื่องน้ำอย่างอาหารเนี่ยก็อาจจะขาดพ่องเนาะ แต่ก็ถือว่า เออ ทำออกมาบ่ว่าจะถวายพระสงฆ์กา ญาติโยมกิ๋นอาหารกา ก็อาตมาก็ตึงบอกก่อนจะไปแล้วว่า เกียมไว้เหียเน่อ กั๋นเหนียวไว้เหียเน่อ อี้เหรอ เฮาก็ต้องเข้าใจ๋ว่าคนไปหลายอย่างอั้น ถ้าจะหื้อเพียงพอจ๋นเต๋มตี้หมด หรือว่าได้ดังใจ๋หมดนี่มันเป๋นไปบ่ได้ โอ้ ครูบาอาจ๋ารย์เปิ้นก็ไปจ้วยกั๋น นอกจากเปิ้นจะไปแล้วเปิ้นยังเอาโฮงทานไปแถม ตุ๊ลุงดอย ต้านพระครูปริยัติรัตนโชติ ต้านอาจ๋ารย์เบิ้ม อาจ๋ารย์บดินทร์ เหล่าป่าตาล เนี่ย ศรัทธาเขาแถม จากหลายบ้าน จากหลายตี้ ไปทำบุญตวย เอาโฮงทานไปตวย แป๋งกับข้าวไปตวย อุตส่าห์ลุกมาเจ๊า ก็เปื้อไปบริก๋าน มีความสุขจากก๋านได้หยิบยื่น โอ้ อันเนี้ย ญาติโยม คือน้ำใจ๋ ความมีน้ำใจ๋ มันยิ่งใหญ่นะ คือว่าญาติโยมเขานี่ไปเปื้อมุ่งเรื่องบุญกุศลอย่างเดียว อย่างอื่นนี่เฮาบ่กึ๊ดอะ เนาะ บ่ากองแล้วงานแล้วสักชั่วโมงนี่เป่งลึ้งละ เฮ้อ อาตมาก็อยู่กั๋นหั้นจ๋นแล้วหมด สมบูรณ์หมดเลย ปิ๊กก็บ่ใจ้กัณฑ์สุดท้ายของเก่า แต่ว่างานหื้อแล้ว งานหื้อแล้วก่อน ก็ปิ๊ก ก็ถือว่าเรื่องบริการนี่ก็ดีเนาะ ผ่าน ต่อไปเรื่องบริหาร บริหารเรื่องหยัง บริหารเรื่องเวลา เวลานี่ก็อาตมาก็บอกว่าบ่เกิน 2 โมงเน่อ ก็ตึงแต่ บ่เกิน 2 โมงก็พิธีแล้วหมด 2 โมงนี่ญาติโยมเขาออกจากงาน ออกจากสถานที่ไปเกือบหมดแล้วนี่ มันอาจจะมีอะหยังมาคั่นก๋างหน้อย ก็บางครั้งบางทีเป๋นสิ่งตี้เฮาบ่อยากจะหื้อมันเกิดขึ้นอะ แต่มันก็เกิดขึ้น เรื่องเสียงพ่อง เรื่องวิทยุเสียงบ่ออก อู้ วันใดฮะ คืนนั้นกะ คืนตี้สวดมนต์นั่นกะ บ่ากองวิทยุดับไปมอก 5 นาที 10 นาทีนี่ ปะโต้ โทรศัพท์สนั่นปั่นปื้นนี่ มันดับไปครับ ท่านพระครู มันดับไปเจ้า เสียงบ่ออกอะ อาตมาก็สวดมนต์อยู่หั้น อาตมาก็บ่ฮู้นะ มันเป๋นเรื่องของตางเทคนิค ช่างเครื่องก็มาปอค่ำ ก็เปิ้นติดธุระอย่างอื่นกั๋นอย่างใดเฮาก็บ่ฮู้เนาะ กว่าเครื่องมันจะตั้ง กว่ามันจะเซ็ตระบบได้ก็ปอ 5 ทุ่มป๋าย 5 ทุ่มยังมาฮ้องโหล โหล โหลอยู่อะ โอ้ นี่ บริหารตั๋วนี้ ถือว่าคะแนน 10 นี่ได้ 4 ปอ อย่างอื่นมันดีนะ โอ้ อาตมาก็ตึงย้ำแล้วว่า งานมี 15 วันตี้ 14 บ่าย 3 นี่ต้องแล้วหมดเน่อ โห 14 บ่าย 3 ยังบ่ได้เซ็ตระบบเตื้อ เอา 6 โมงเฮาจะสวดมนต์เลยอะ สวดมนต์เลยนะ ก็ลองเคี่ยงตวย ปึ๊บ โหล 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 ก็ได้ ก็เปิดเพลง นั่น นี่เนาะ แต่ก็มันก็น้อยๆ นะ มันเล็กๆ น้อยๆ แต่ว่ามันเป๋นอะหยังตี้มันบ่ใจ้อย่างตี้เฮาคิดอี้บ่ได้ 4 ทุ่มก็ยัง โหล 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 แล้วก็วันงานนั่นก็ไมค์ก็เดี๋ยวก็วี ก็เดี๋ยวก็โว่ นั่น ป้า อี้เนาะ แต่ก็แป๋งใจ๋เฮาเพ่ มันธรรมดา อี้เนาะ กึ๊ดอย่างอั้น คือญาติโยมเวลางานนี่ ถ้าเปิ้นถ่ายทอดนี่ญาติโยมต้องทำใจ๋ มันตึงดับ อะหยังเต๊อะ มันตึงจะสมบูรณ์ มันบ่มี ญาติโยมยิ่งฟังอยู่ตางบ้านซ้ำฮ้าย ใจ๋จดใจ๋จ่ออย่างนั้น ดับไปก็ บางทีญาติโยมก็โทรหาอาตมาทันที อันตี้โทรมันบ่ อาจจะบ่ได้ก๋านตอบฮับ อาตมาอาจจะบ่ได้ฮับ หรือว่า ก็อาตมาก็ทำงานอย่างอื่นน่ะ อยู่ตี้หั้นน่ะ บ่ใจ้นั่งคุมเสียงนะ คือเวลาถ่ายทอดนี่คืออาตมาจะสละตั๋วนั้นไปเลย ตัดความกังวล คือไปสาละวนกับส่วนพิธีกา หยังกาเนี่ย แต่ญาติโยมก็นึกว่าอาตมาจะนั่งเฝ้าอุปกรณ์เหล่านั้น บ่ใจ้เน่อ ถ้าโทรหาอาตมานี่คือ ก็บ่ฮู้เรื่องอะ ก็มันดับไป เฮาไปฮู้หยังบ่ได้ เฮานั่งก่ำลัง เฮาจะลังจะสวดเนี่ย ก็ได้ฮับกำตอบอย่างอี้ไป หันก้าภาพเน่อ เสียงบ่มี เนี่ย เดี๋ยวเนี่ย เดี๋ยวแก้ไขหื้อ แตนตี้จิตเฮาจะมุ่งไปเรื่องสวดมนต์กับ จิตนั้นก็แบ่งไปตังปุ้นแหมอะ เอ้า จ๋ำเป๋นต้องลุกไปบอกหื้อ เสียงอย่างอั้น เสียงอย่างอี้ นะ ก็ผ่านไป เรื่องเวลา เรื่องบริหาร เรื่องก๋านหล่อเตียนนั้นก็ โอ้ ก็กึ๊ดบ่เถิงเนาะ ว่ามันจะเต๋มก่อน ก็เลยบอกว่า เอา ญาติโยมจะทยอยหล่อ ก็เป๋นว่า อาตมาว่าก๊อก น้ำบวยเนี่ย หื้อน้อยเดียวก็ปอ พ่องนี่ตักเต๋มเลยอะ เอาหยอดนิ้ว นิ้วก็ปอ คนเด้ มันคุมตึงบ่ได้อะ เออ บอกหื้อคนนึ่งก็ยัง คนนึ่งก็ ขนาดอู้อยู่หั้นอยู่เปา เปา เปา ก็ยังกุดเอาจ๋นเต๋มก๊อกอะ ก๊อกในเล่ม เล่ม เล่ม แล้วมา 20 คน 30 คน มันก็เต๋มบวยอะก่ะ เออ บางทีญาติโยม เปิ้นก็ลืม บางทีก็กั้ง ก็ยังได้ก็บ่ฮู้ ก็บ่ฮู้นะ พิธีกรก็บอกอยู่หั้นตลอด จะไปตักนัก จะหื้อว่าตลอดงาน คนตี้เปิ้นฟังตั้งแต่ต้นเปิ้นก็รำคาญ เนี่ย ท่านอาจ๋ารย์ ท่านพระครูไปบอกหยังมันล้ำเหลือก็ฮู้แล้วก่ะ เนี่ย ก็บ่ฮู้นะ ก็ต้องบอกมันๆ เนี่ย อันน่ะ เนี่ย นาดกุดไปตึงเต๋มก๊อกเลย เออ แล้วก็แหมอย่างนึ่งเปิ้นก็ตึงแป๋งน้ำบวย เปิ้นแป๋งภาชนะตี้ตักนั้นมันใหญ่ไปหน้อยเต๊อะ อาตมาว่าอัน หื้อเอาอัน หยังก่ะ ป๋ากระป๋องเนี่ย สมมุติว่าห้า สามส่วนเนี่ย เฮาปั่นป๋ากระป๋องแบ่งเป๋นสามส่วน เฮาตัดขว้างสองส่วนเลย แป๋งน้ำบวยส่วนเดียวก็ปอ มอกน้อยๆ ก๊อกน้อยๆ เนี่ย เออ ประมาณสัก 2 นิ้วก็ปอ เนี่ย มันตักน้อยดี โอ้ ไปผ่อก๊อกแล้วตกใจ๋ เปิ้นเล่นเอาตึงป๋ากระป๋องตึงอันเลยอะ ก็เลย โอ้ เป๋นหยัง ไปต๋ามสภาพนี่เนาะ เออ เตื้อหน้าเฮาก็ต้องกึ๊ดแถมใหม่ เออ กึ๊ดก๋านแถมใหม่ ครูบาอาจ๋ารย์ไปได้หล่อหยังสักต๋น ก็หนทีก็ว่า เออ กึ๊ดใจ๋ว่า ภาคมางายนี่หล่อเกิ่งเดียวก็ปออี้นะ ใผตี้จะไปตังหน้าเนี่ย หื้อหล่อเกิ่งเดียวก็ปอเน่อ ตึกเกิ่งแล้วก็หยุดละอี้นะ โห เผลอแหมกำ ล้นออกไปนี่ ล้นออกไปก็ล้นแล้วก็ล้นแถมก็ มันล้นแล้วก็ญาติโยมเขาก็ยังหยอดหั้นอยู่กับความตั้งใจ๋เปิ้นเนาะ หื้อเปิ้นได้หล่อ ก็เปิ้นตั้งใจ๋ว่าจะมาหล่อเตียนโล ถ้าบ่ได้หล่อเตียนมันก็ลำบาก ขอโต้ษ ไปยื้อผ่อน้ำเตียน ล้นแย่อาบอย่างลาวานี่ ย่ำตังลุ่มก็ฮ้อนตี๋น ย่ำใส่เตียนฮ้อน เออ ได้เอาไม้แป้น เอาไม้มาก่ายมายายหื้อย่ำแถม เออ นั่น ปัญหาเกิดหั้นแถมเมาะ อย่า โอ้ ก็เลยว่า อ้าว บ่เป๋นหยัง ดีก่ะ เปิ้นแก้ไขสถานก๋ารณ์ได้ตันท่วงที ตุ๊ลุงแดง เออ ท่านพระครูชลทานพิทักษ์ เออ เปิ้นก็ เออ ไปหันใส่ต่อมากับ ไปแยกั๋นมาตัดตึงลุงดมเขาก่ะ โอ้ จะเป๋นได้เอาต่อประปาไปใซ้หื้อเปิ้นกำฮู้นั่น ก็เปิ้นแก้ไขปัญหา ก็ดีแล้วเนาะ ถูกต้องอะ ก็มาอั้นยุ่งก่ะ เอ้า อาตมาก็ลืมมึงไปน่ะ พระเขา ครูบาอาจ๋ารย์เขา อาจ๋ารย์มายงเนี่ยได้แน่ มันล้นแล้ว เออ นั่นเต๊อะ เผลอกำเดียวบ่ได้ ล้นแล้วก่ะ กึ๊ดว่าเอาหล่อเกิ่งเดียวมางายอี้น่ะ ช่วงบ่ายนี่ สักเตี้ยงนี่ก็จะนิมนต์ครูบาอาจ๋ารย์ไปหล่อเป๋นแนว เพราะว่าเปิ้นฉันแล้วโล ฉันแล้วอาตมาก็บอกครูบาอาจ๋ารย์ว่าเตี้ยงนึ่งเน่อ โอ้ เปิ้นมานั่งปุ๊บ เฮาก็นิมนต์ครูบาอาจ๋ารย์ไปหล่อก่อน หยอด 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 เสร็จแล้วศรัทธาเฮาก็ตวยไปนะ เออ บ่เป๋นไปต๋ามนั้นสักกำ กำเป๋นหยังเนาะ อันนี้มันเล็กๆ น้อยๆ ทุกอย่างจะหื้อสมบูรณ์หมดนี่มันก็เป๋นไปบ่ได้ อันตี้ห้าคือบริบูรณ์ อ่ะ ก็เหมือนหนังนะก่ะ เออ เหมือนหนังก็ต้องจบบริบูรณ์ บ่าเดี่ยวมันจบบริบูรณ์ก็แล้ว มันบริบูรณ์ไปแล้ว เออ เถิงเฮาจะอู้ไปมันก็ปิ๊กไปแก้ไขบ่ได้แล้ว มันผ่านไปแล้ว เออ ตี้มาอู้นี่ก็คือว่า หื้อญาติโยมเขาทบทวน บางสิ่งบางอย่าง อะหยังเฮาตี้เฮาเกยอู้กั๋นมาตลอดเนี่ย เฮาก็ปฏิบัติกั๋น บางอย่างก็อู้แล้วก็ต้องอู้แถม อย่างเรื่องโฮงทาน เรื่องก๋านกิ๋นเนี่ย เฮาฟังวิทยุกั๋นมาเต้าใดแล้ว เวลาเฮากิ๋นนี่ บ่ควรจะเอาขยะไปขว้าง หื้อมันเหียเสียหาย เออ หลังๆ มานี่ดี เฮาไปร่วมกิจกรรมอะหยังมันบ่ปอมีขยะ บ่มี ก๋องโฟมไปยัดเต๋มหมู่เก๊าไม้ อันนี้มันดีขึ้นมา ก่อนนั้นนี่ ปัดโถโถโถ คนเฮานี่สัญชาตญาณกิ๋นไหนขว้างหั้นเนาะ เฮาควรจะหาถุงไว้ ถุงเสี้ยวไว้นะ เฮากิ๋นเฮาก็เอาใส่ถุงเสี้ยว แล้วงานแล้วก็มัด มัด มัด ไปจ่อมใส่ถุงดำหั้น มันบ่ยากหรอก บ่ใจ้ว่าเฮาลุกไป เฮาปัดก้นไปเลยก็ผ่อยขว้างหั้นนะ ขวดน้ำเอย เศษขยะเอย มันบ่งบอกเถิงใจ๋เฮาอะ ต๋อนทำพิธีนี่ไหว้จะเอาบุญอย่างเต๋มตี้ แล้วงานแล้วหื้อพระหื้อเณรเผี้ยวน่ะ มันไปได้หยังอะ อันนั้นเฮาต้องได้ทุกอย่างเลย บุญเฮาก็อยากได้ แล้วเฮาก็ต้องตั้งใจ๋ เก็บไปตวยหั้นน่ะ มันบ่ยากหยังอะ จ้วยกั๋นคนละไม้ละมือ บ่ใจ้ว่าบ่มีความรับผิดชอบสังคมนะ อันนั้นเนาะ ญาติโยมทุกครั้งเน่อ บ่ว่างานตี้ไหนอะเนาะ เออ ได้ร่วมกั๋น หื้อภาพมันออกมาอย่างดี แล้วก็เฮาก็ม่วนใจ๋ตวย ญาติโยมเขาเองอะ มันจะมีแหมงานตังหน้านี่ คือวันตี้ 13 นี่ บ่ว่าสถานตี้ใดอย่างใดก็เนาะ เฮาไปร่วมกั๋นเนี่ย หื้อ กึ๊ดอยู่เสมอว่า เฮาบ่ควรจะไปทำภาระหื้อสถานตี้นั้น เออ เฮาอะหยังตี้แบ่งเบากั๋นได้ เฮาก็แบ่งเบา เรื่องขยะ เรื่องหยังต่างๆ เออ อาตมาไปต๋อนนั้นนี่ วันตี้ 14 ไปเข้าห้องน้ำตี้ในวัด เออ เอาก็ว่า เออ ห้องน้ำใก้หั้นก็มี ใก้สนามโฮงเฮียน โห ลองไปเข้าห้องน้ำหั้น เตียวผ่อกู้ห้อง โอ้ ก๊อกหายไปสองอันเนี่ย มาก็เตียวเข้าไปในวัด โอ้ หันในวัดหั้นสามสี่อัน ก๊อกขันน้ำนะ ตี้ตักน้ำห้องน้ำ เออ ก็เลยเปียมาใส่ เหีย มันก็แล้วไปเยียะกะ อยากหื้อเฮาสังเกตจะเยียะ ทุกคนน่ะ แต่ถ้าเฮาบ่ได้สังเกตอย่างอั้น ทุกคนบ่ได้กึ๊ดจะอี้ มันก็แหมคนนึ่งจะมาใจ๊ห้องน้ำ บ่มีขันมีก๊อกก็ลำบากหาเมาะ มันบ่ยากอะหยังลูก สิ่งเหล่านี้ ทำไป ลำบากหยัง เออ บางครั้งบางอย่างมันเล็กๆ น้อยๆ เนาะ โอ้ ครูบาอาจ๋ารย์นี่เปิ้นแบ่งเบาได้นักอะ อาตมาเขาไปฉันเพลนี่ หันเก้าอี้นั่งเป๋นตั้งหั้นนี่ กึ๊ดใจ๋ตึงต้านพระครูชลทานละ เดี๋ยวเก้าอี้ตั้งเป๋นตั้งเป๋นตั้งในศาลา เดี๋ยวได้เอาออกไปหมดแน่ แม่นอย่างอั้นแต๊ เออ ขนออกไปหมดเลยกะ เป่งลึงกะ แม้แต่เก้าอี้นั่งฉันเพลก็ตึ้มเหลือ เก้าอี้ต่ำ เก้าอี้สูง เก้าอี้น้อย ได้บ่เหลือสักตั๋วเลยในวัดอะ เออ หมดลึงเลยโด เออ ญาติโยมต้านตังหลาย เออ ก็เนี่ย หันเหตุแล้ว เออ บอกว่า เออ งานเนี่ยมันเตื้อเดียวเต้าอั้นนั้นเน่อ เตื้อเดียว ปี๋หน้าเฮาก็ไปแหมตี้ละ ปี๋ในเฮาก็ไปแหมตี้ มันมีปิ๊กมาซ้ำตี้เก่าแล้วน่ะ หล่อเตียนนี่น่ะ 10 ปี๋บ่มีซ้ำตี้เก่าเลย เปลี่ยนไปกู้ตี้อะ บ่มีซ้ำตี้เดิมแล้วเฮา โอ้ เตื้อหน้าเฮาแก้ตั๋วแถมเนาะ มีแล้ว ได้ละ เนี่ย มีละ เนี่ย เนาะ ญาติโยม อ้าว บ่าเดี่ยวนี้อู้เรื่องงาน สรุปงานก็ผ่านไป ก็เรื่องปัจจัยยอดจะใดก็ฟังต้านสมชาติปู๊นเน่อ อาตมาก็จะสรุปภาพรวมเท่านี้ แล้วก็รายจื้อตี้ญาติโยมบริจาคก้าน้ำก้าไฟนี่ก็เอาไว้วันปุ๊ดแล้วก็วันผัดจะมาอ่านเน่อ วันนี้อ่านบ่ตันอะ เพราะเดี๋ยวนี้ 5 โมง 50 ก็เดี๋ยวก็ลงศาลาละ ปั๋นศีลปั๋นปอนศรัทธา 5 โมง 50 แล้วนี่เนาะ วันนี้คงจะบ่ตันอ่านจื้อ ก็ขอบคุณเน่อ ญาติโยมตี้ไปร่วมกั๋น เอาเสียงนี้ เอารายก๋านนี้ขอบคุณอนุโมทนาแตนครูบาอาจ๋ารย์กู้ต๋นตวย ญาติโยมทุกคนกั๋นแล้วกั๋นนะ ถ้าเฮาไปเฉพาะเจาะจงคนใดคนนึ่ง มันก็ตึงหมดน่ะเนาะ อี้นะ บ่ว่าจะเจ้าภาพอะหยัง เจ้าภาพปัจจัยถวายพระ เจ้าภาพโรงทาน อะหยังต่างๆ ทุกอย่างในนั้น อนุโมทนาทุกคน แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์กู้ต๋นตวย แล้วก็ขออภัยแตนสถานตี้ อี้เนาะ อาจจะติดขัด อาจจะบ่ถูกใจ๋บางอย่างก็อภัยหื้อกั๋นเนาะ เฮาบ่ดีเก็บเอามาเป๋นข้อกังวลใจ๋ หรือเก็บเอามาเป๋นตั๋วทำหื้อสิ่งตี้ยิ่งใหญ่ในใจ๋ของเฮานั้นบั่นทอนลงไป หื้อเฮาบวก หื้อเฮาคูณ บ่ดีหาร บ่ดีลบ ถ้าเฮาหารนี่มันบ่ดี ถ้าเฮาลบยิ่งบ่ดี จิตเฮานี่นะ หื้อเฮาคูณขึ้นไป บวกขึ้นไปเรื่องผลบุญกุศลด้วยเจตนาของเฮา คือว่าลุกตั้งเมื่อตี๋ 3 ตี๋ 4 อ้อ แล้วญาติโยมเขาเดินทางแถมเนาะ บ่ฮู้จักเหน็ดเหนื่อยเนาะ เมื่องานมันแล้วก็หื้อแล้ว เก็บเอาความม่วนอกม่วนใจ๋ เอาตั๋วนี้มาหล่อเลี้ยงจิตใจ๋เหียจะดีกว่า บ่ดีเอาความขุ่นมัว อย่างตี้ว่าน่ะ บ่าเดี่ยวงานนี้เปิ้นเก็บขยะขว้างไปแล้วลูก เฮ้อ ขยะตี้มันเหี่ยมันหายเป๋น มันของ บ่าเดี่ยวนี้มันผ่านมาได้อยู่ 2 วัน มันเป๋นของบูดของเน่าไปแล้ว ความฮู้สึกก็เหมือนเดียวกั๋น อันตี้มันบ่ถูกใจ๋อะ เฮาก็ มันเป๋นของบูดอะ ไปเก็บมาหยัง ขยะเปิ้นก็เอา เทศบาลเปิ้นก็เอาไปขว้างปู๊นแล้ว เฮายังเอาขยะมาไว้ในใจ๋เฮาอยู่กา อี้เนาะ ก็แล้วไปเหียเนาะ สู้เฮาเอาความแช่มชื่นเบิกบาน เฮาได้หันคนนั้นคนนี้มาร่วมงาน ยิ้มแย้มแจ่มใส ทักทายอู้จ๋า หันคนเฒ่าคนแก่มีความสุข พ่องก็ซวกไม้เต๊าไป พ่องก็นั่งรถเข็นมา เนี่ย ญาติโยมเฮาเอาตั๋วนี้ ทุกเพศทุกวัย ตึงละอ่อน ตึงคนทำงาน ตึงคนเฒ่า ครูบาอาจ๋ารย์ ตุ๊เจ้าพระนาย อย่างน้องเจ้าขุนขนาดเปิ้นพิก๋านอ้อ ญาติโยมลองกึ๊ดผ่อ เนี่ย ยามใดตี้ท้อถอย ยามใดตี้ท้อแท้ กึ๊ดเถิงคนตี้เขาไม่สมบูรณ์ เขายังสู้ เขายังอดทน เขายังเพียรพยายาม ก้มผ่อตั๋วเก่าครบหมด แข้งขาหูต๋า เฮามานั่ง เฮามีครบหมดแล้ว เฮามานั่งพิจารณาผ่อ โอ้ จะมีก๋ำลังใจ๋ขึ้นแถมนัก ฉะนั้นก็ขอหื้อเอาสิ่งดีๆ เก็บไว้ อันบ่ดีก็ทิ้งไว้ เนี่ย เฮากิ๋นผัก กิ๋นไม้ กิ๋นผลไม้ ผักอันใดเฮาก็ใซ้เอา เอาผักมันดีก็เอามาประกอบอาหาร อันบ่ดีก็ขว้าง ผลไม้บางชนิดก็ปอกเปลือกขว้าง ผลไม้บางชนิดก็กิ๋นเปลือก ผลไม้บางชนิดก็เอาเม็ดในมันทิ้ง กิ๋นเนื้อมัน กิ๋นจิ๊นมันเอง เลือกคัดสรรเอาเน่อ ตี้สุดมานั้นคือก๋านดูตั๋วเอง ดูตั๋วเองตั้งแต่ต้นท่ามกลางตี้สุดว่าจิตของเฮาน่ะ ณ ขณะนั้นมันเป๋นจาใด มันกระเพื่อมก่อ มันนิ่งก่อ กาว่า กาอารมณ์ กาความบ่ถูกต๋า ความบ่ถูกหูมากระทบเฮาแล้วทำหื้อจิตเฮากระเพื่อม มันอาจจะทำหื้อขุ่นมัว หรือบางอย่างตี้มันได้ ใจ๋เฮามันปองโต มันอย่างใด ใจ๋มัน เปิ้นฮ้องว่ามันปองขึ้นมา ใจ๋มันฟูอี้เนาะ เฮาพอใจ๋ว่า เอ๊ะ เฮาได้แล้ว เฮาปอใจ๋แล้ว ใจ๋เฮามันฟูขึ้น มันปอง เฮาก็จะไปเกินขอบเขตเกินไป ดีใจ๋ก็อย่าดีเกินไป เสียใจ๋ก็อย่าเสียเกินไป หื้อมันมอกปอดี ถ้ามันดีเกินมันจะเลยเถิดนะ ญาติโยมเน่อ มันเลยเถิดแล้วก็มันจะลำบากนะ ขอหื้อสติเตื๋อนใจ๋ญาติโยม ดีใจ๋ก็อย่าดีใจ๋เกินไป เสียใจ๋ก็อย่าเสียใจ๋เกินไป ขณะใดตี้ดีใจ๋ก็ดูใจ๋ตั๋วเอง โอ้ เฮาบ่ควรจะปู บ่ควรจะปองล้ำไป อ่ะ หย่อนลงมา ผ่อนลงมา อย่างรถน่ะ โวยล้ำก็ยกคันเร่งหื้อหน้อย มันจ๊าไปก็ยักลงไป จ้ำลงไปหื้อหน้อย เร่งหื้อหน้อย มันจ๊า เอามอกปอดีปอดี หื้อมันตันกั๋น ก็มาอันนี้ ถ้ามันล้ำไป เออ พลาดมาแล้วมันแก้ยาก หย่อนเกินไปก็บ่ได้เรื่องแถมเมาะ เนี่ย หื้อมันไปตวยกั๋นได้ มันม่วนเนาะ อย่างบางอย่างก็พิจารณาเอา เฮาก็จะมีงานต่อไปตังหน้าแถมอยู่เนาะ แล้วก็มีไปตลอดอีกเนาะ เจ้นใดบ่มีโรคอย่างโควิดมาเบียดไปนะ อันเล่นอย่างปู๋โควิดมานี่ ขวิดหมดอะ หยุดหมดอะเนาะ โอ้ ปู๋โควิดนี่มันเน็ดเนาะ หยุดได้ทุกอย่าง แต่ก็หยุดความตั้งใจ๋ของหมู่เฮาบ่ได้ เนี่ย เถิงเวลาเฮาเข้าใจ๋เรื่องอนิจจังทุกขังอนัตตาหรือยัง มันอยู่บ่เมินแล้วแหละ โอ้ โควิดอยู่บ่เมิน ตี้สุดมาก็ภาพเก่านั้นก็เข้ามา อนิจจังทุกขังอนัตตา เกิดขึ้นตั้งอยู่ดับไป จิตใจ๋เฮาก็เหมือนกั๋น อารมณ์เฮาก็เหมือนกั๋นเน่อ เกิดขึ้นตั้งอยู่ดับไป มีเสียก็มีได้ มีได้ก็มีเสียเนาะ เสียอย่างอื่นก็เสียได้ แต่อย่าเสียใจ๋นะ ญาติโยมเน่อ บ่ใจ้ว่าจัดงานแล้ว โอ้ เสียใจ๋ เนี่ย อย่าไปกึ๊ดอย่างอั้น เฮาก็ โอ้ ดีใจ๋ตี้ได้ไป ดีใจ๋ตี้ได้ทำ สุขใจ๋ตี้ได้ทำ กึ๊ดอย่างอี้เน่อ ถ้ากึ๊ดอย่างอี้ เฮาจะมีความสุขอยู่ตลอด หื้อเอาน้ำจิตน้ำใจ๋มาลด นอกจากจะลดใจ๋ตั๋วเองแล้ว เฮาก็เอาน้ำจิตน้ำใจ๋ของเฮาเนี่ย ไปลดใจ๋ของคนอื่นตวย มันจะได้แช่มชื่นเบิกบานเนาะ เอ้า ผ่อเวลาแล้วปอดีละ วันตี้ 2 เน่อ ตี้งานวัด บ่ใจ้วัด บ่ใจ้วัด ขออภัย ตี้ม่อนพระศรีสองเมือง วันตี้ 2 เป๋นวันปุ๊ดสิงหาเน่อ เน้นญาติโยมดอยสะเก็ดแล้วก็เวียงป่าเป้า ส่วนตี้อื่นก็แล้วแต่ถ้าสะดวก แต่ว่างานนี้ก็เน้นสองอำเภอ ปี้น้องดอยสะเก็ด ปี้น้องเวียงป่าเป้า บ่ว่าบ้านใดต๋ำบลใด เป๋นประเพณีตี้ครูบาอาจ๋ารย์เปิ้นได้แป๋งไว้วางไว้ เมื่อเฮาไปจ้วยกั๋นทำ เฮาก็ควรจะสักการะปู๋จา ไปปัดไปเผี้ยวไปดูแล บ่ได้ป่อยไปละ บ่ใจ้ว่าเอาไปละขว้างไว้ ทิ้งไว้หื้อหมองหม่น ปี๋ไหนเฮาทุกคนก็ไปไหว้สักการะประกอบพิธีหื้อมันเปล่งใสขึ้นมาเนาะ 2 สิงหา งานประเพณีสรงน้ำพระศรีสองเมือง แล้วก็ห่มผ้าพระธาตุเด้อ ห่มผ้าพระธาตุศรีสองเมืองนะ วันตี้ 2 สิงหา ก็เจิญญาติโยมตวย รายละเอียดจะใดก็อาตมาก็จะได้ประชาสัมพันธ์ต่อๆ ไป เอาลาไปก่อนแล้วญาติโยม อายุ วัณโณ สุขัง พลัง